हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भागवतसेवया। भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी। भगवती श्लोके भक्तिर्भवति नैष्ठिकी। हरे कृष्ण। ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. మనము శ్రీమద్ భాగవతం శ్రవణం చేస్తూ ఉన్నటువంటిది. ఈ క్రమంలో శ్రీమద్ భాగవతము 4వ స్కందము, ఈరోజు 11వ అధ్యాయాన్ని మనము ప్రారంభించుకోబోతున్నాము. ఈ అధ్యాయంలోని మొదటి శ్లోకమును ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాన్ని మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. हरे कृष्ण प्रभु प्रणम। హరే కృష్ణ ప్రభుజీ ప్రణామం. సో 10వ అధ్యాయమైనటువంటి ధ్రువుడు యక్షులతో యుద్ధం చేయుట అనేటువంటి అధ్యాయాన్ని మనం చూసాము. సో దానిలో ధ్రువుడు యుద్ధం చేయడం మొదలుపెట్టి చివరి దశలో ఉన్నటువంటిది మనం అక్కడ క్లోజ్ చేసాము. సో ఇక ఈరోజు ఈ 11వ అధ్యాయంలో యుద్ధమును నిలుపుమని స్వయంభువ మనువు ధ్రువునికి బోధించుట అనేటువంటిది ఈ అధ్యాయం 11వ అధ్యాయం పేరు. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. మైత్రేయ ఉవాచ. मैत्रेय उवाच మైత్రేయ ఉవాచ. मैत्रेय उवाच మైత్రేయ ఉవాచ. मैत्रेय उवाच నిశమ్య గదతామేవం. నిశమ్య గదతామేవం. నిశమ్య గదతామేవం. నిశమ్య గదతామేవం. ఋషీణాం ధనుషి ధ్రువః. ఋషీణాం
ऋषीणां धनुषि ध्रुवः ऋषीणां ऋषीणां धनुषि ध्रुवः सन्ददेस्त्रमुपस्पृश्य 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 यन्नारायण निर्मितम् यन्नारायण निर्मितम् यन्नारायण निर्मितम् मैत्रेय उवाच निशम्य गदतामेवं ऋषीणां धनुषि ध्रुवः निशम्य गदतामेवं ऋषीणां धनुषि ध्रुवः सन्ददेस्त्रमुपस्पृश्य यन्नारायण निर्मितम् सन्ददेस्त्रमुपस्पृश्य यन्नारायण निर्मितम् హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. మైత్రేయ ఉవాచ నిశమ్య గదతామేవం. హరే కృష్ణ. మైత్రేయ ఉవాచ నిశమ్య గదతామేవం ఋషీణాం ధనుషి ధ్రువః సందదేస్త్రముపస్పృశ్య యన్నారాయణ నిర్మితం. मैत्रेय उवाच नारायण निर्मितम्. హరే కృష్ణ. వెంకట నరసింహదాస ప్రభు. హరే కృష్ణ ప్రభు. మాతాజీ. మైత్రేయ ఉవాచ సమ్యగదతామేవం ఋషీణాం ధనుషి ధ్రువః సందధేస్త్రముపస్పృశ్య యన్నారాయణ నిర్మితం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ నిశమ్య గదతామేవం ఋషీణాం ధనుషి ధ్రువః సందదేస్త్రముపస్పృశ్య యన్నారాయణ నిర్మితం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. అరుణ మాతాజీ, ప్రభావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. మైత్రేయ ఉవాచ నిశమ్య గదతామేవం ఋషీణాం ధనుషి ధ్రువః సందతేస్త్రముపసృష్య యన్నారాయణ నిర్మితం. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. మైత్రేయ ఉవాచ నిశమ్య గదతామేవం ఋషీణాం ధనుషి ధ్రువః సందధేస్త్రముపస్పృశ్య
నారాయణ నిర్మితం. హరే ధన్యవాదాలు. కృష్ణ. వసంతబాయి మాతాజీ, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ నిశమ్మ గదతా ఏవం ఋషీణాం ధనుసిద్రువః సందేశ్రముపసృశ్య యన్నారాయణ నిర్మితం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ నిశ్యమ్మ గతతమేవం ఋషీణాం ధనుషీద్రువః సందస్సత్రముపస్పృశ్య నారాయణ నిర్మితం. హరే కృష్ణ ప్రభుజీ. ఇందుమతి మాతాజీ, రామనారాయణ చౌదరి ప్రభు. హరే కృష్ణ ప్రభు ప్రణామాలు. మైత్రేయ ఉవాచ నిశమ్య గదతామేవం ఋషీణాం ధనుషీద్రువః సందధేస్త్రముపసృశ్య యన్నారాయణ నిర్మితం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ దండవత్ ప్రణామ్. మైత్రేయ ఉవాచ నిశమ్య గదతామేవం ఋషీణాం ధనుషీద్రువః సందధేస్త్రముపస్పృశ్య యన్నారాయణ నిర్మితం. హరే కృష్ణ ప్రభుజీ. యశోద మాతాజీ, నీరజ మాతాజీ. హరే కృష్ణ ప్రభుజీ ధన్యవాద ప్రణామాలు. మైత్రేయ ఉవాచ నిశమ్య గదతామేవం ఋషీణాం ధనుషద్రువః సందధేస్త్రం ఉపసృపస్య యన్నారాయణ నిర్మితం. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ నిశమ్య గదతామేవం ఋషీణాం ధనుషిద్రువః సందధేస్త్రముపస్పృశ్య యన్నారాయణ నిర్మితం. ధన్యవాదాలు. హరే కృష్ణ. సూర్యప్రకాశరావు ప్రభు, శ్రీరాములు, రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ నిశమ్య గదతామేవం ఋషీణాం ధనుషీద్రువః సందస్తేస్త్రముపస్పృశ్య యన్నారాయణ నిర్మితం. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ నిశమ్య గదతామేవం ఋషీణాం ధనుషిద్రువః సందధేస్త్రం ఉపస్పృశ్య యన్నారాయణ నిర్మితం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యాన్ని చూద్దాము. హరే కృష్ణ. మైత్రేయ ఉవాచ. మైత్రేయుడు కొనసాగించెను. నిశమ్య విని గదతాం పలుకులు ఏవం ఆ విధముగా ఋషీణాం ఋషుల యొక్క ధనుషి ధనస్సున ధ్రువః ధ్రువుడు సందదే సంధించెను అస్త్రమును ఉపస్పృశ్య ఆచమనము కావించి యత్ ఏదైతే నారాయణునిచే నిర్మితమైనట్టి. హరే కృష్ణ. భావంపై శ్రీల ప్రభుపాదుల వారు, అలాగే భాష్యం. హరే కృష్ణ. శ్రీ మైత్రేయుడు పలికెను. విదురా ఋషుల ప్రోత్సాహకర పలుకులు
పలుకులను పలుకులను వినిన ధ్రువుడు వినిన ధ్రువుడు ఆచమనము కావించి ఆచనము కావించి నారాయణాస్త్రమును సంధించెను. భాష్యము పై శ్రీల ప్రభుపాదుల వారు నారాయణ నిర్మితమగు ఒక రిపీట్ అవసరం లేదు ఇది. హరే కృష్ణ. నారాయణ నిర్మితమగు ఒక విశేష శాస్త్రము ధ్రువునకు వసగబడి ఉండెను. యక్షులు సృష్టించినట్టి మాయను నశింపచేయుటకు దానినిప్పుడు అతడు సంధించెను. మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతితే అని భగవద్గీత 7వ అధ్యాయము 14వ శ్లోకము యందు తెలుపబడినది. అనగా దేవదేవుడగు నారాయణుని అనుగ్రహము లేనిదే ఎవ్వడునూ మాయను అధిగమింపజాలడు. శ్రీమద్భాగవతమున తెలుపబడినట్లు శ్రీ చైతన్య మహాప్రభువు కూడా ఈ యుగమునకు ఒక చక్కని ఆయుధమును వసిగి ఉన్నారు. అదే సాంగోపాంగ అస్త్రము అనునది. శ్రీ చైతన్యులు అనుయాయులైనటువంటి అద్వైత ప్రభువు, నిత్యానందుడు, గదాధరుడు, శ్రీవాసుడు వంటి వారలను అనుసరించుచు హరే కృష్ణ మహామంత్రమును కీర్తించుటయే ఈ యుగమునందు నారాయణాస్త్రము. అంటే మాయను తరిమివేయు ఆయుధము అయి ఉన్నది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది ఈరోజు ఈ శ్లోకం. సో ఇది 11వ అధ్యాయము అయినటువంటి యుద్ధమును నిలుపమని స్వయంభువ మనువు ధ్రువునికి బోధిస్తూ ఉన్నటువంటి అంశము ఇది. సో పూర్వము మనం చూసినటువంటి యక్షులతో ధ్రువుని యొక్క యుద్ధము, ఆ యుద్ధంలో చివరి దశగా మనం చూసినటువంటిది. ఎందుకంటే ఆ మాయా వాళ్ళైనటువంటి స్వభావ రీత్యా అతి క్రూరులైనటువంటి ఆ యక్షులు ఆసురీ మాయ చేత వివేకులను అంటే ఇక్కడ వివేకహీనులను భయపెట్టే విధంగా అనేకమైనటువంటి పెక్కు హింతలను సృష్టించినటువంటి చూసాం అక్కడ. సో పెద్ద పర్వతము ఆకాశంలో కనిపించి అన్ని వైపుల నుండి రాళ్ల వర్షము, బల్యాలు, గదలు, ఖడ్గాలు, ముసలములు, పెద్ద రాళ్ళు వచ్చి పడడము, మత్తగజాలు, సింహాలు, పులులు గుంపులతో పాటుగా క్రోధ నయనాలను కలిగినటువంటి పాములు నిప్పులను గక్కుతూ తనను మింగుచుండవా అన్నట్లుగా ధ్రువుని వైపు వస్తూ ఉన్నటువంటి సందర్భము. సో అంతేకాకుండా ఈ ప్రళయం జరుగుతుందా అన్నట్లుగా, ఈ ప్రపంచ ప్రళయమే జరుగుతుందా అన్నట్లుగా ఉత్తుంగ తరంగాలతో భీకరంగా సముద్రము భీషణంగా గర్జించడం కూడా అతడు చూసినది. ఇవన్నీ గమనించినటువంటి మహర్షులు ఆ ఆసురీ మాయ ధ్రువుని ఆవరించినది అని వినిన మునులు అతనికి మంగళాన్ని చేకూర్చడానికి వచ్చి ఆయనను ఓదార్చినంటే అంటే అతనికి చెప్తారు, ఓ ఉత్తానపాద నందన ధ్రువ, హరుడగునేటువంటి అంటే ఆ భక్తార్తి హరుడు అగినటువంటి భగవానుడు ఆయన శారజ్ఞ ధనుడు అని పిలువబడేటువంటి అతను నీ యొక్క శత్రువులను సంహరించుగాక. ఎందుకంటే ఆ భగవంతుని యొక్క పవిత్ర నామము అంతటి
ఉత్తమమైనటువంటిది, శక్తివంతమైనటువంటిది. సో కనుక ఆ భగవంతుని యొక్క పవిత్ర నామాన్ని కీర్తించి శ్రవణం చేసట వలన జనుల యొక్క భయంకరమైనటువంటి మృత్యువును వాళ్ళు దాటగలుగుతారు అంటూ మరి అతనికి అంటే ధ్రువునికి నీవు రాక్షసమాయ నుండి ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారా బయటపడగలవు అని వారు మంగళకరమైనటువంటి పలుకులు పలికినటువంటి విషయాన్ని పూర్వపు అధ్యాయంలో ముగింపుగా మనం చూసినటువంటి. సో ఇవన్నీ కూడా మైత్రేయుడు విదురుడితో చెప్తూ ఉన్నటువంటి సందర్భము. మరి ఆ క్రమంలోనే ఇంకా మైత్రేయుడు కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి అంశము. ఇంకా చెప్తున్నాడు ఈరోజు ఈ శ్లోకంలో, మైత్రేయ ఉవాచ నిశమ్య గదతామేవం ఋషీణాం ధనుషి ధ్రువః సందదేస్త్రముపస్పృశ్య యన్నారాయణ నిర్మితం. సో ఆ మైత్రేయ ముని ఇంకా కొనసాగిస్తూ ఉన్నారు విదురుడితో. అంటున్నాడట, ఓ విదురా, ఋషుల ప్రోత్సాహకరమైనటువంటి ఆ మాటలను వినిన ధ్రువుడు ఆచమనమును గావించి నారాయణాస్త్రమును సంధించాడు అంటూ చెప్తూ ఉన్నటువంటిది. ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది ఏంటంటే, ఎప్పుడైతే ఆ ఋషులు అందరూ అతని దగ్గరికి, ఆ ధ్రువుడి దగ్గరికి వచ్చేసి ధ్రువునికి మంగళం చేకూరే విధంగా మరి ఆయనకు ఆ భగవంతుడు రక్షణ ఉన్నది, ఆ భగవంతుడు నిన్ను రక్షిస్తాడు అనేటువంటి ఆ మాటలు విన్నటువంటి ధ్రువుడు ఉత్సాహంతో ఆ భగవంతుని అంటే భక్తియుతమంగా ఆచమనము గావించి ఇక అతడు తనకు ఉన్నటువంటి ఆ నారాయణాస్త్రాన్ని సంధించాడు అని చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ చెప్పబడుతుంది ఏంటంటే ఆ సందదే అస్త్రం ఉపస్పృశ్య, ఆచమనము కావించి మరి అస్త్రాన్ని సంధించాడు. ఏం అస్త్రం అంటే ఇక్కడ చెప్తున్నటువంటి యత్ నారాయణ నిర్మితం, యన్నారాయణ నిర్మితం, ఏదైతే ఆ అస్త్రము నారాయణుడి చేత ఇవ్వబడిందో ఆ అస్త్రము, ఆ శ్రీమన్నారాయణుడి చేత నిర్మితమైనటువంటి ఆ నారాయణాస్త్రము అతడు ఇక్కడ ఉపయోగించాడు ధ్రువుడు అని తెలియచేయబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఈ నారాయణాస్త్రము అనేటువంటిది నారాయణుడు, శ్రీమన్నారాయణుడు నిర్మితమైనటువంటి ఒక విశేషమైనటువంటి అస్త్రము ధ్రువుడికి వసగబడినట్లుగా ఇక్కడ దీన్ని బట్టి మనకు తెలుస్తూ ఉన్నటువంటిది. మరి ఆ యక్షులు సృష్టించినటువంటి మాయను నశింపచేయుటకు ఆ ధ్రువుడు నారాయణాస్త్రాన్ని సంధించాడు అనేటువంటిది ఇక్కడ మనకి తెలుస్తూ ఉన్నటువంటి విషయం. హరే కృష్ణ. కురుక్షేత్ర యుద్ధంలో నారాయణాస్త్రాన్ని ఒకళ్ళు సంధించారు. చెప్పగలరా? ఎవరికైనా గుర్తుందా? ఎవరికైనా? హరే కృష్ణ. ఒక్క నిమిషం, మీకు హ్యాండ్స్ రేజ్ చేయొచ్చు. హరే కృష్ణ. మాత ప్రభు వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. నేను అడిగిన ప్రశ్న వినిపించిందా? వినిపించింది ప్రభుజీ. నారాయణాస్త్రాన్ని వాడిన వాళ్ళు ఎవరు అని అడుగుతున్నారు. ప్రభుజీ హరే కృష్ణ. నారాయణ కవచం చెప్పినారు ప్రభుజీ. ఒక రావట్లేదు ప్రభుజీ. ఆయన హరే కృష్ణ. ప్రేమలత మాతాజీ అన్మ్యూట్ చేస్తుంది.
ప్రభు ఇవ్వండి అన్మిట్. ప్రభుజీ హరే కృష్ణ ధనవత్ ప్రణాం ప్రభుజీ. ప్రణామం. ప్రభుజీ అశ్వత్థామ అనుకుంటున్నాను ప్రభుజీ. అశ్వత్థామ ఆర్ ద్రోణాచార్య. అశ్వత్థామ ఆర్ ద్రోణాచార్య ప్రభుజీ. అశ్వత్థామ. వృత్రాసులం ప్రభుజీ. ప్రశ్న ఏది ప్రభుజీ? నేను కొంచెం వినలేదు. అశ్వత్థామని అనుకుంటున్నాం ప్రభు, ఎందుకంటే అశ్వత్థామ ప్రయోగిస్తేనే కృష్ణుడు అందరినీ ఆయుధాలు వదిలేసి నేల మీద సాష్టాంగ ప్రమాణం చేయమంటారు. భీముడు విజృంభిస్తూ ఉంటే అప్పుడు అర్జునుడితో చెప్తాడు, నువ్వేనా వెళ్ళి భీముడిని వెనక్కి లాగు, లేకపోతే నారాయణాస్త్రం యుద్ధానికి సిద్ధంగా ఉన్న వాళ్ళందరినీ ధ్వంసం చేస్తుంది అని. కృష్ణుడు మాత్రం నిల్చుంటాడు, ఆ నారాయణాస్త్రం ఆయనలో లీనమైపోతుంది. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో ఇక్కడ కురుక్షేత్ర యుద్ధంలో ద్రోణాచార్యుడు మరణించిన తర్వాత ఆ కోపంతో అశ్వత్థాముడు నారాయణాస్త్రాన్ని ప్రయోగించాడు అని చెప్తారు. ఎందుకంటే ఆ నారాయణ నిర్మితమైనటువంటి నారాయణాస్త్రము ఇది ఆధ్యాత్మికమైనటువంటిదిగా చెప్పబడుతూ ఉండేటువంటిది. సో అటువంటి ఆ నారాయణాస్త్రము అంటే కురుక్షేత్రంలో ఇప్పుడు మాతాజీ చెప్పినట్లుగా ఆకాశంలో అగ్ని జ్వాలలో వర్షంలాగా విరజిల్లింపజేసేటువంటిది. అది శత్రువులపై స్వయంగా దాడి చేసేటువంటి అస్త్రంగా చెప్తుంటారు. అలాగే ఇప్పుడు మాతాజీ చెప్పినట్లుగా ఎవరైనా దాన్ని ప్రతిఘటించినట్లయితే అది ఇంకా ఎక్కువగా విజృంభిస్తుంది వాళ్ళపైకి అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఆ అస్త్రాన్ని నిరోధించడం అనేటువంటిది యుక్తుల ద్వారా లేకపోతే జ్ఞానం ద్వారా లేదా భౌతికమైనటువంటి అంశాల ద్వారా అసాధ్యము అని చెప్తూ ఉంటుంటారు. సో అప్పుడు ఇక్కడ యాక్చువల్గా కురుక్షేత్ర యుద్ధంలో అశ్వత్థామ దానిని ఉపయోగించినప్పుడు శ్రీకృష్ణ భగవానుల వారు పాండవులకు చెప్తారట, మీరందరూ కూడా మీ చేతిలో ఉన్నటువంటి ఆయుధాలన్నింటినీ పడేసి ఉండండి, ఆయుధాలను వదిలేసి ఉండండి అంటే, ఎందుకంటే అది ఎంత మనం ప్రతిఘటిస్తే అంత ఎక్కువగా వాళ్ళని దహించి వేస్తుంది అని చెప్తూ ఉంటారు. కాబట్టి దాన్ని ఎదుర్కోవడానికి ఉండేటువంటి ఏకైక మార్గము ఆయుధాలను వదిలి శరణాగతి పొందడము అని చెప్తూ ఉంటారు. సో ఎవరైతే ఆయుధాలను వదిలి శరణాగతి పొందుతారో వారికి ఎటువంటి హాని కలగలేదు అని చెప్తారు. కానీ మాతాజీ ఇప్పుడు చెప్పినట్లుగా భీముడు మాత్రం మొదట వినలేదు అని చెప్తారు. కానీ చివరికి ఆయుధాన్ని వదిలివేసి చెప్పినట్లుగా ఆయుధాన్ని వదిలివేయడం ద్వారానే భీముడు కూడా రక్షింపబడ్డారు అని చెప్తూ ఉంటుంటారు. సో ఇక్కడ ముఖ్యంగా ఈ నారాయణ అస్త్రము దీన్ని మనకి చెప్పబడేటువంటిది ఏంటంటే, ఈ నారాయణ అస్త్రము అనేటువంటిది మన జీవితంలో దైవీ శక్తుల యొక్క సంకేతంగా చెప్తూ ఉంటుంటారు. ఈ దైవీ శక్తులను అహంకారంతో ఎదిరిస్తే అది నాశనం చేస్తూ ఉంటుంటాయి. వినయంతో శరణాగతి పొందడం తప్ప మరొక మార్గము లేదు అని చెప్పబడేటువంటిదే మనకి ఈ నారాయణాస్త్రం యొక్క సందేశంగా మనకి గురువులు చెప్తూ ఉంటుంటారు. సో అలాగే ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తున్నటువంటి ఆ నారాయణ నిర్మితమగు ఒక విశేష అస్త్రము ధ్రువునికి వసగబడిను, యక్షులు సృష్టించినటువంటి మాయను నశింపచేయుటకు అతడు దానిని ఇప్పుడు సంధించాడు అని చెప్తారు. ఎందుకంటే అందుకే ఇక్కడ శ్రీ భగవద్గీతలో ఉన్నటువంటి శ్లోకాన్ని మనకి ఇక్కడ కోట్ చేసినటువంటిది 7వ అధ్యాయంలో ఉన్నటువంటి 14వ శ్లోకం. హరే కృష్ణ శ్లోకాన్ని మొత్తాన్ని ఎవరైనా చెప్పగలిగే వాళ్ళు హ్యాండ్ రైజ్ చేయండి. దైవీ హేష. హరే కృష్ణ ప్రభుజీ. దైవీ హేష గుణమయీ మమ మాయా దురత్యయ మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతి తే. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు మహారాజ్. సో ఇక్కడ మనకి భగవద్గీత 7వ అధ్యాయంలో ఉన్నటువంటి 14వ శ్లోకం చెప్తున్నది ఏంటంటే, దైవీ హేష గుణమయి అంటూ చెప్పబడినటువంటి ఆ శ్లోకంలో మామేవ ఏ ప్రపద్యంతే
మాయామేతాం తరంతి అని చెప్పబడుతూ ఉన్నటువంటిది. అంటే మనకి ఆ దేవదేవుడైనటువంటి ఆ శ్రీమన్నారాయణుడి అనుగ్రహం లేనిదే ఎవడు కూడా ఈ మాయను దాటలేరు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి సందేశం. ఎందుకంటే మనకి ఆ దైవీ మాయ ఆ భగవద్గీతలో చెప్పబడినట్లుగా ఆ మాయను దాటడము అనేటువంటిది సాధారణంగా కూడా ఎవరికి కూడా సాధ్యం కాయము. ఇక్కడ దైవీ గుణమయి మమ మాయ దురత్యయ అంటే దివ్యమైనటువంటి నా యొక్క మాయ అంటే త్రిగుణమయమైనటువంటి 3 గుణాలతో కూడినటువంటి సత్వ రజో తమో గుణాలతో నిర్మితమైనటువంటి నా యొక్క మాయను దాటుటకు కష్టతరమైనది అని చెప్తుంటారు. కానీ అక్కడ చెప్పబడినటువంటి మాం ఏవా నన్నే మాం ఏవా ఏ ప్రపద్యంతే ప్రపద్యంతే అంటే శరణు పొందినవాడు మాయామేతాం తరంతితే అంటూ చెప్పబడినటువంటిది. తరంతి ఇక్కడ తరంతి అంటే దాటగలడు. ఎవరు? ఆ భగవంతునికి శరణు పొందినటువంటి వాడు మాత్రమే ఈ దైవీ మాయను దాటగలుగుతాడు. అంటే ఆ దైవీ ఎవరైతే ఆ భగవంతునికి సంపూర్ణంగా శరణాగతులు పొందుతారో వారు మాత్రమే ఈ త్రిగుణమయమైనటువంటి భౌతిక జగత్తు యొక్క మాయను దాటగలుగుతారు అని చెప్తారు. సో ముఖ్యంగా మనకి ఈ శ్లోకం ద్వారా అర్థం చేసుకోవాల్సినటువంటి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి దాంట్లో చెప్పబడినటువంటి అంశము ఈ భౌతిక జగత్తు అనేటువంటిది త్రిగుణమయమైనటువంటి మాయ చేత నడపబడుతూ ఉన్నటువంటిది. మరి ఆ మాయను అంటే భగవంతుని ఆ యొక్క శక్తుల్లో ఒకటైనటువంటి ఆ మాయాశక్తిని మన యొక్క శక్తితో కానీ జ్ఞానంతో కానీ యోగంతో కానీ దీనిని జయించలేము అనేటువంటిది ఆ భగవంతుడు చెప్పినటువంటి సందేశం. కానీ ఎప్పుడైతే ఆ భగవంతునికి శరణాగతులు అవుతామో భగవత్ శరణాగతి ద్వారానే ఆ మాయను దాటవచ్చు అని చెప్తారు. అందుకే చివరికి కూడా భగవద్గీత అంతా బోధించిన తర్వాత చివరికి శ్రీకృష్ణ భగవానులు వారు 18వ అధ్యాయంలో చెప్తారు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ చెప్పినట్టు అన్ని ధర్మాలను వదిలేసి నాకే శరణ పొందండి అంటూ చెప్పబడినటువంటిది. కాబట్టి మరి ఆ భగవంతుని యొక్క మాయ అనేటువంటి సముద్రంలో మనము ఈదలేనటువంటి వాళ్ళం. కానీ ఆ లోతైనటువంటి సముద్రాన్ని దాటాలి అంటే మన ప్రయత్నంతో మనం బయటపడలేము. కానీ ఎప్పుడైతే ఆ కృష్ణుని యొక్క పడవలో మనం కూర్చుంటామో, భక్తి అనేటువంటి పడవలో కూర్చుంటామో సులభంగా ఆ మాయను దాటవచ్చు. కాబట్టి మాయా జగత్తు నుండి బయటపడడానికి మనకి ఉన్నటువంటి ఏకైక మార్గము ఆ భగవంతునికి శరణాగతి పొందడము అనేది ముఖ్యంగా మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే దురత్యయ అని చెప్తున్నారు. ఆ మాయాశక్తి భగవంతుని నుండి ఈ మాయాశక్తి మరి దేనికి వస్తుంది? ఇక్కడ ఆ భగవంతుని నుండి విముఖులైనటువంటి జీవులను ఈ భౌతిక లోకంలో బంధించడానికి అది ఉపయోగపడేటువంటి. సో కాబట్టి అయినా ఇక్కడ ఇంకొకటి ఏంటంటే ఆ మాయాశక్తి స్వతంత్రమైనటువంటిది కాదు, మళ్ళీ అది భగవంతుని యొక్క ఆధీనంలో ఉండేటువంటిది. ఏ శక్తి అయినా, ఆధ్యాత్మికమైన భౌతికమైనటువంటి శక్తి అయినా భగవంతుని ఆధీనంలోనే ఉండేది. అందుకనే మనకు భగవద్గీతలో చెప్పబడింది మయాధ్యక్షైన అంటూ చెప్తూ ఉంటారు. సో నా యొక్క ఆధీనంలోనే పరాప్రకృతులు నడుస్తూ ఉన్నాయి అని చెప్తూ ఉంటుంటారు. సో కాబట్టి మరి అది ఆ దివ్యమైనటువంటి మాయాశక్తిని దాటడము శ్రీకృష్ణుని యొక్క సేవ తప్ప మరొకటి సాధ్యం కాదు అని చెప్తారు. ఎందుకంటే జ్ఞానంతో కానీ, యోగ సాధనలో కానీ, కర్మలతో కానీ మనము ఈ ప్రకృతి గుణాలకు అతీతులము కాలేము. ప్రకృతి గుణాలకు బందీలో అయ్యేటువంటి వాళ్ళమే. ఎందుకంటే ఎప్పుడైతే ఈ భౌతిక జగత్తులోనికి మనం వచ్చేస్తున్నామో అప్పుడు సత్వ రజో తమో గుణాలు మనల్ని ప్రభావితం చేస్తూ ఉన్నాయి. అందుకే
మరి స్వయంగా శ్రీకృష్ణుడే భగవద్గీతలో చెప్పినట్లుగా మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతితే, నన్నే శరణు పొందాలి అనేది ఇక్కడ కూడా చెప్పబడుతూ ఉన్నటువంటిది. ఆ శరణాగతే ఏకైక మార్గము అని చెప్పబడినటువంటిది. సో దానికి కంటిన్యూషన్ గానే మనకి 18వ అధ్యాయంలోని 66 శ్లోకంలో కూడా చెప్పబడినటువంటిది. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అని చెప్పబడినటువంటిది. సో కాబట్టి మనము శరణాగతి, మరి ఏంటి శరణాగతి అంటే మనలో ఉండేటువంటి లోపాలను అన్నిటినీ కూడా అంగీకరించేటువంటి ధైర్యము ఉండాలి. దాంతో పాటుగా ఆ శ్రీకృష్ణుని యొక్క ఇష్టాన్ని అంగీకరించాలి. శ్రీకృష్ణుడు ఏది అనుకుంటా మనం అనుకున్నట్లు కాదు. శ్రీకృష్ణుడు ఏది అనుకుంటే దానికి ఆయన యొక్క ఇష్టాన్ని, ఆయన ప్రకారంగా మరి ఆయన ఏమనుకుంటున్నాడు శాస్త్రాల ద్వారా మనకు అందించబడింది. కాబట్టి శాస్త్ర ప్రామాణికంగా మనం ఉండవలసినటువంటి. సో కాబట్టి శ్రీకృష్ణ అనుశీలం ఇక్కడ, అందుకే విశుద్ధ భక్తికి రూపగోస్వాముల వారు చెప్తారు, అన్యాభిలాషిత శూన్యం, ఎటువంటి అభిలాషత్వము లేకుండా, జ్ఞాన కర్మాది ఇవన్నీ ఏవి కూడా ఆలోచించకుండా ఉండేటువంటిదే విశుద్ధ భక్తి అని చెప్పబడినటువంటిది. మరి శ్రీకృష్ణుని యొక్క ఇష్టాన్ని అంగీకరించడము, తనని ఆ భగవంతుని యొక్క దాసుడిగా భావించడము, భక్తియుత సేవలో నిమగ్నమై ఉండడమే శరణాగతి అని చెప్తూ ఉంటుంటారు. అలాగే ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు ఒక ఎగ్జాంపుల్ చెప్తూ ఉంటారట ఈ నారాయణ అస్త్రం గురించినటువంటి సంబంధం. ఎందుకంటే మనకు మనంగా ఇక్కడ భగవంత్ సంబంధాన్ని గురించి చూసినప్పుడు, ఈ భౌతిక జగత్తులో ఉన్నటువంటి ఒక పోలీసు అధికారి దగ్గరికి వెళ్తాం అనుకోండి, వెళ్ళి పోలీస్ అధికారిని మనం ఎదిరించామనుకోండి, ఏం కారణం లేకుండా అంటే ఎదిరించామనుకోండి, మనకి ఖచ్చితంగా శిక్ష పడేటువంటిది. మరి కాబట్టి అతడు మనల్ని ఇబ్బంది పెట్టేటువంటి అవకాశం ఉంటుంది. కానీ అదే వ్యక్తి ప్రభుత్వం అనుమతి తీసుకున్నాడు అనుకోండి, అదే పోలీసు వచ్చి ఆ వ్యక్తికి రక్షణ ఇస్తాడు. మరి ఆ ప్రభుత్వమే భగవంతుడు. భగవంతునికి శరణాగతి పొందినట్లయితే ఇంతకుముందు ఎవడైతే మనల్ని శిక్షిస్తూ ఉన్నాడో అతడే మనకి రక్షణగా ఉంటాడు. సో ఇది మనకి ఒక పోలీస్ అధికారి ఉదాహరణగా చెప్పేవారు శ్రీల ప్రభుపాదుల వారు, మరి ఆచార్యులు చెప్తూ ఉండేటువంటి అంశాలుగా చెప్తూ ఉంటారు. సో అదే విధంగా మాయాదేవి భగవంతుని యొక్క ఆజ్ఞతో పనిచేస్తుంది. ఎందుకంటే పోలీస్ అధికారి ప్రభుత్వ ఆజ్ఞతో పనిచేస్తాడు. కాబట్టి అటువంటి పోలీస్ అధికారిని మనం స్వయంగా వెళ్ళి ఇచ్చేస్తే అది మనకి కష్టమవుతుంది, శిక్ష పడుతూ ఉంటుంది. కానీ ప్రభుత్వాన్ని మనం ఆశ్రయించినట్లయితే అదే పోలీస్ అధికారి వచ్చి మనకు రక్షణ ఇస్తాడు. అలాగే మాయాదేవి భగవంతుని యొక్క ఆజ్ఞలో పనిచేస్తూ ఉంటుంది కనుక భగవద్గీతలో చెప్పబడినట్లుగా మరి మనము ఆ కృష్ణుడికి శరణాగతి పొందినట్లయితే ఆమె ఎవరిని కూడా బాధించదు అని చెప్తూ ఉంటుంటారు. మరి శరణాగతి పొందేటువంటి విధానంలో నామ సంకీర్తనము, శ్రవణము, మనం ఇంతకుముందు భాగవతంలో కూడా మొదటి అధ్యాయంలో చెప్తున్నట్లుగా నామ మహిమలు, నామాన్ని గురించి అలాగే శ్రవణము, భగవద్గీత భాగవతాలను శ్రవణం చేయడము, అధ్యయనం చేయడము, సత్సంగం, అలాగే భక్తుల మహిమ, భక్తి మహిమగా చెప్తూ ఉంటుంటాం. సో ఇవన్నీ కూడా మాయ నుండి బయటపడడానికి మనకున్నటువంటి మార్గాలు. అవే ఉపదేశామృతంలో రూపగోస్వాముల వారు మనకి చెప్తూ ఉంటుంటారు. సో మరి ఈ నారాయణాస్త్రం కూడా, ఎందుకంటే నారాయణాస్త్రము భగవంతుని చేత, శ్రీమన్నారాయణుని చేత ఉన్నటువంటిది ఇక్కడ. అలాగే మరొక అస్త్రం బ్రహ్మాస్త్రం. సో బ్రహ్మాస్త్రానికి నారాయణాస్త్రానికి మధ్య భేదం ఏంటంటే, నారాయణాస్త్రము ఆధ్యాత్మికమైనటువంటి సంబంధాన్ని కలిగి ఉండగా, మరి ఇక్కడ ఆ సంబంధం దైవీ సంబంధంగా ఉంటూ ఉంటుంది. అది అంటే బ్రహ్మాస్త్రమేమో బ్రహ్మ అంటే భౌతికమైనటువంటిది. ఇంతకుముందే మనము
మొదటి అధ్యాయంలో భాష్యాల్లో చెప్తారు. ఇవన్నీ కూడా భౌతికమైనటువంటి అవతారాలుగా చెప్తారు. బ్రహ్మ అయినా రుద్రుడైనా వీళ్ళందరూ కూడా. సో బ్రహ్మ కాబట్టి బ్రహ్మాస్త్రం అనేటువంటిది భౌతికమైనటువంటిది, నారాయణాస్త్రం అనేటువంటిది ఆధ్యాత్మికమైనటువంటిది. సో ఈ రెండు అస్త్రాలను వాడినటువంటి వాడు అశ్వత్థామ, ఇంతకుముందు చెప్పుకున్నట్లుగా. సో నారాయణాస్త్రాన్ని వాడాడు, బ్రహ్మాస్త్రాన్ని కూడా చివరిగా అక్కడ వాడినటువంటిది. సో నారాయణాస్త్రం ఏమో శరణాగతి ద్వారా మనము బయటపడగలుగుతాము. నారాయణాస్త్రం అంటే ఆధ్యాత్మికమైనటువంటి అంశము. అలాగే ఇక బ్రహ్మాస్త్రము మనకి ఇక్కడ దాన్ని నివారించాలి అంటే ఇంతకుముందు చెప్పినట్లు నారాయణాస్త్రాన్ని నివారించడానికి శరణాగతి తప్ప, ఎదిరిస్తే దాన్ని ఇంకా దహించి వేస్తుంది. కానీ బ్రహ్మాస్త్రాన్ని ఉపసంహరింపజేయాలంటే దాన్ని ప్రతి అస్త్రాన్ని ఉపయోగించాలి, దానికి ప్రతిగా ఇంకొక అస్త్రాన్నన్నా ఉపయోగించాలి, లేదా ఉపసంహరణ మంత్రాన్నన్నా చదవాలి కదా. యాక్చువల్గా అశ్వత్థామకి ఆ ఉపసంహరించుకునేటువంటి విషయం తెలియదు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఇక్కడ తత్వం మనం అర్థం చేసుకోవాల్సింది ఏంటంటే, నారాయణాస్త్రం వినయంతో మనం ఉంటే రక్షణ పొందుతాము మనము. అదే బ్రహ్మాస్త్రం ఏంటంటే జ్ఞానము శక్తి ద్వారా, అది అంటే జ్ఞానం కలిగి ఉండాలి మనము. భౌతిక జగత్తులో భౌతికమైనటువంటి అంశాల్లో నియంత్రణ లేకపోతే ఆ శక్తి ప్రమాదకరం అనేటువంటిది బ్రహ్మాస్త్రం ద్వారా మనం తెలుసుకునేటువంటి అంశం. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి ఆ నారాయణాస్త్రాన్ని గురించినటువంటి చెప్పే దాంట్లో చెప్తున్నటువంటిది, నారాయణ నిర్మితమైనటువంటి ఒక విశేష అస్త్రము ధ్రువుడికి వసగబడి ఉన్నటువంటిది. సో కనుకనే అతడు ఆ యక్షులు సృష్టించినటువంటి మాయను నశింపచేయడానికి దానిని అతడు ఇప్పుడు సంధించాడు. ఎప్పుడైతే ఋషుల చేత ప్రోత్సాహకరమైనటువంటి పలుకులను అతడు విన్నాడో, ఆ ప్రోత్సాహకరమైనటువంటి వాక్కులకు ప్రేరితమైనటువంటి అతడు, ఎందుకంటే ఆ భక్తులు ఎప్పుడు రక్షింపబడతారు అని చెప్పినప్పుడు అతడు తనకు వసగబడినటువంటి నారాయణాస్త్రాన్ని జరిగినటువంటిది. సో అందుకే ఇక్కడ చెప్తున్నటువంటిది ఏంటంటే, చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, దేవదేవుడైనటువంటి నారాయణుని యొక్క అనుగ్రహం లేనిదే ఎవడు కూడా ఈ మాయను అధిగమింపజాడు. ఎందుకంటే ఇక్కడ మరి ఆ యక్షులు సృష్టించినటువంటి మాయాజాలాన్ని నుండి బయటపడాలి అంటే ఆ భగవంతుని యొక్క ఆశ్రయం తప్ప, ఆ భగవంతునికి శరణాగతి తప్ప మరొకటి లేదు అనేటువంటిది ఇక్కడ ధ్రువుడు చేస్తూ ఉన్నటువంటిది. కనుకనే ఆ నారాయణాస్త్రాన్ని అతడు సంధిస్తూ ఉన్నటువంటిది. అంటే ఆ భగవంతునికి శరణాగతుడై అతడు దాన్ని వినయంతో ఆ భగవంతుడు ఇచ్చినటువంటి దాన్ని. అలాగే ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు శ్రీమద్ భాగవతంలో తెలుపబడినట్లుగా మనకి శ్రీ చైతన్య మహాప్రభువు కూడా ఈ కలియుగానికి ఒక చక్కని ఆయుధాన్ని వసిగి ఉన్నారు అంటూ దాన్నే సాంగోపాంగాస్త్రము అనేటువంటి అస్త్రం అని చెప్తున్నారు. దానినే శ్రీ చైతన్యుల యొక్క అనుయాయులైనటువంటి అద్వైత ప్రభువు, నిత్యానందుడు, గదాధరుడు, శ్రీవాసుడు వంటి వారందరూ కూడా దానిని అనుచరించుచు, అంటే ఇక్కడ మనకి ఈ కలియుగంలో ఉన్నటువంటి అస్త్రం ఏంటంటే నామ సంకీర్తనము, నామ మహిమలను కీర్తించడం. సో ఆ విధంగా హరే కృష్ణ మహామంత్రాన్ని కీర్తించడమే ఈ యుగానికి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుణ్ణి కీర్తించడమే ఈ యుగానికి ఉన్నటువంటి నారాయణాస్త్రం అని చెప్తున్నారు. అంటే ఏంటి నారాయణాస్త్రం? మాయను తరిమివేయగలిగేటువంటి ఆయుధం. మరి ఏంటి ఆ ఆయుధము అంటే, ఆయుధము, ఔషధము, డాక్టరు, అన్ని వైద్యుడు అన్నీ కూడా ఈ కలియుగానికి మనకి ఉన్నటువంటిది ఆ భగవంతుని యొక్క నామమే. ఎందుకంటే ఆ నామము ఆ భగవంతునికి అభిన్నమైనటువంటిది. సో కనుకనే నిరంతరము మనము ఆ నామస్మరణలో ఉన్నట్లయితే ఈ మాయా పిడికిళ్ళ నుండి బయటపడచ్చు. ఎందుకంటే వేరువేరు యుగాలలో వేరువేరు పద్ధతులు ఉన్నాయి. కానీ ఈ కలియుగంలో మనకున్నటువంటి ఏకైక మార్గము
ఆ భగవంతుని యొక్క నామస్మరణము, ఆ భగవంతుని యొక్క లీలల శ్రవణము, అంతే తప్ప యజ్ఞ యాగాదులు కానీ ధ్యానం చేస్తూ కూర్చునేటువంటి స్థితులు, అర్చనలు ఇవన్నీ కూడా సాధ్యం కాదు. ఈ యుగంలో మనకున్నటువంటి ఏకైక మార్గం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్ అన్మ్యూట్ చేసుకోండి.